హలో వ్యూవర్స్, హాయ్ ఎవ్రీవన్, నమస్తే. వెల్కమ్ టు మై ఛానల్ ప్రియాస్ టేస్టీ కుకింగ్ అండ్ క్రాఫ్ట్స్. నా వీడియోని కనుక మీరు ఫస్ట్ టైం చూసినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేయడానికి కింద ఉన్న సబ్స్క్రైబ్ బటన్ క్లిక్ చేయండి అండ్ బెల్ ఐకాన్ క్లిక్ చేయడం వల్ల నా వీడియోస్ అన్ని మీకు అప్డేట్ అవుతాయి. ఇవాళ మన వీడియోలో పిల్లల్లో కలిగే దగ్గుని మనము సులువుగా కొన్ని టిప్స్ పాటించి ఎలా నివారించవచ్చో చూద్దాం. ఇప్పుడు నేను చూపించబోయే చిట్కా 3 and above ఇయర్స్ వాళ్ళకి బాగా హెల్ప్ఫుల్ అవుతుందండి. దానికి కావాల్సిన పదార్థాలు: ఒక అల్లం ముక్క, హాఫ్ లెమన్, ఇంకా 2 స్పూన్స్ పంచదార, ఇంకా 1 స్పూన్ తేనె అండి. ఇప్పుడు మనం ముందుగా అల్లం ముక్కని పొట్టు తీసేసుకొని మనము దాన్ని మెత్తగా దంచుకోవాలండి. అందులోంచి జ్యూస్ వచ్చేంత వరకు మనం మెత్తగా దంచుకొని పక్కకు పెట్టుకోవాలి. ఇప్పుడు మనము ఒక గిన్నెని తీసుకొని స్టవ్ వెలిగించి అందులో మనము ముందుగా తీసుకొని పెట్టుకున్న 2 స్పూన్స్ పంచదారను వేసుకోవాలి. ఆ షుగర్ మొత్తం మెల్ట్ అయ్యే వరకు కలుపుతూ ఉండాలి. అందులో మనము ఒక 2 to 3 స్పూన్స్ వాటర్ యాడ్ చేసుకోవాలి. యాడ్ చేసుకొని అది షుగర్ సిరప్ లాగా ఫామ్ అయ్యే వరకు కలుపుతూ ఉండాలి. అందులో మనము ముందుగా తయారు చేసుకొని పెట్టుకున్న అల్లం రసాన్ని ఒక 1 to 2 స్పూన్స్ యాడ్ చేసుకోవాలి. ఇప్పుడు బాగా కలుపుకున్న తర్వాత మనం అందులోనే ఒక 1 స్పూన్ లెమన్ కూడా యాడ్ చేసుకోవాలి. ఇంకా 1 స్పూన్ హనీ కూడా యాడ్ చేసుకొని మనము షుగర్ మొత్తము మెల్ట్ అయిపోయి ఇలా చిక్కగా పాకంలాగా ఫామ్ అవ్వాలండి. ఇప్పుడు మనము ఈ మిశ్రమాన్ని చల్లారితే బాగా చిక్కబడిపోతుందండి. సో ఇమీడియట్గా స్టవ్ ఆఫ్ చేసుకొని మనం వాటిని, నేను ముందుగా ఒక ప్లేట్లో ఆయిల్ అప్లై చేసి పెట్టానండి దానికి. సో మనం వాటిని ఇలా వేడి మీద ఉన్నప్పుడే, సిరప్ పల్చగా ఉంటుంది కాబట్టి మనం వాటిని ఇలా డ్రాప్స్ లాగా వేసుకోవడానికి సులువుగా ఉంటుంది. ఈ విధంగా అన్నీ వేసుకోవాలండి. వీటిని కాసేపు చల్లారనివ్వాలి. చల్లారిన తర్వాత అవి గట్టిపడతాయి. సో మనం వాటిని సులువుగా తీసుకొని మనం ఒక బాక్స్లో స్టోర్ చేసుకొని పెట్టుకుంటే మనకి అవి చాలా డేస్ నిలవగా ఉంటాయండి. వీటిని పిల్లలకు ఇవ్వడం ద్వారా వారిలో దగ్గు తగ్గడమే కాకుండా పిల్లలు కూడా ఎంతో ఇష్టంగా తింటారండి. ఇప్పుడు నేను చూపించబోయే నెక్స్ట్ చిట్కా 1 and above ఇయర్స్ వాళ్ళకి ఉపయోగపడుతుందండి. దానికి మనకు కావాల్సిన పదార్థాలు ఏంటో చూద్దాం. మనకి ముందుగా వామాకులు కావాలండి, 4 నుంచి 5. ఇంకా కొన్ని తులసాకులు తీసుకోవాలి. మనం వాటిని మెత్తగా పేస్ట్ లాగా దంచుకోవాలండి. మనం ఇలా బాగా దాంట్లోంచి జ్యూస్ వచ్చే వరకు బాగా మెత్తగా దంచుకోవాలి. ఇప్పుడు ఈ రసాన్ని మనము డైలీ మార్నింగ్ 1 స్పూన్ పిల్లలకి కొద్దిగా సాల్ట్ యాడ్ చేసి వారికి తాగిపియడం వల్ల వాళ్ళకి దగ్గు నుంచి ఎంతో ఉపశమనం కలుగుతుందండి. అలా మీరు ఒక 2-3 డేస్ కంటిన్యూస్గా ట్రై చేసి చూడండి, మీకే డిఫరెన్స్ తెలుస్తుంది. ఇప్పుడు నేను చూపించబోయే నెక్స్ట్ చిట్కా బిలో 1 year బేబీస్కి చాలా ఉపయోగపడుతుందండి. దానికి కావాల్సిన పదార్థాలు: మనం ఇందాక వామ ఇంకా తులసాకులతో రసం ప్రిపేర్ చేసుకున్నాం కదా, అది ఒక 1 స్పూన్. ఇంకా 1 స్పూన్ మిల్క్ అండి. ఆ తులసి ఇంకా వామ ఆకుల రసంలో ఒక 1 స్పూన్ మిల్క్ యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇంకా ఆకులు లేకుండా ఫిల్టర్ చేసుకొని డైలీ మార్నింగ్ చిన్నపిల్లలకి 1 స్పూన్ తాగించాలి. ఇలా చేయడం వల్ల వారిలో దగ్గు నుంచి ఉపశమనం కలుగుతుంది. ఇప్పుడు నేను చూపించబోయే నెక్స్ట్ చిట్కా 1 year బిలో పిల్లలకి చాలా ఉపయోగపడుతుందండి. దానికి కావాల్సిన పదార్థాలు: 1 స్పూన్ ఓమా, ఇంకా 1 గ్లాస్ వాటర్ అండి. మనం ముందుగా స్టవ్ వెలిగించుకొని అందులో 1 గ్లాస్ వాటర్ తీసుకోవాలి. అందులో మనం ముందుగా తీసుకొని పెట్టుకున్న 1 స్పూన్ వామ యాడ్ చేసుకొని వాటర్ని బాగా మరగనివ్వాలి. ఇప్పుడు మనము స్టవ్ సిమ్లో పెట్టుకొని ఇలా వాటర్ని ఒక 10 minutes పాటు బాగా మరిగించుకొని మనం వాటిని ఒక గ్లాస్లో ఫిల్టర్ చేసుకోవాలి. ఇప్పుడు ఇలా ఫిల్టర్ చేసుకున్న వాటర్ని చల్లారిన తర్వాత పిల్లల సిప్పర్ బాటిల్లో వేసి వాళ్ళకి దగ్గు కలిగినప్పుడల్లా వారికి తాగించడం ద్వారా పిల్లలకి దగ్గు నుంచి ఉపశమనం కలుగుతుంది. ఫ్రెండ్స్, ఈ టిప్స్ నాకు ఎంతో హెల్ప్ఫుల్ అయ్యాయండి. ఇవి మీతో షేర్ చేసుకోవడం ద్వారా ఇవి మీకు కూడా ఉపయోగపడతాయని అనుకుంటున్నాను. సో ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.